స్క్రోల్ చేయడం ఆపండి. ఈ అరుదైన పక్షులు చేసే శబ్దాలు మీరు నమ్మలేరు. హలో ప్రకృతి ప్రేమికులరా, ఈ రోజు మనం అరుదైన పక్షి శబ్దాల మనోహరమైన ప్రపంచంలోకి ప్రవేశిస్తున్నాము. ముందుగా లైర్ బర్డ్ దాని అద్భుతమైన అనుకరణకు ప్రసిద్ధి చెందింది. ఇది చైన్సాగలు, కెమెరా షట్టర్లు మరియు ఇతర పక్షులను కూడా అనుకరించగలదు. తరువాత మనకు రెస్ప్లెండెంట్ క్వెచల్ ఉంది. ఈ గ్వారెమాలన్ రత్నం ఒక ప్రత్యేకమైన మధురమైన పిలుపును కలిగి ఉంది. అది ఖచ్చితంగా మిమ్మల్ని ఆకర్షిస్తుంది. మరియు కాకాపోను మర్చిపోలేము. న్యూజిలాండ్ నుండి వచ్చిన రాత్రిపూట చిలుక ఒక బూమింగ్ కాల్ చేస్తుంది. అది మంగుళ దూరం వినొచ్చు. చివరిది కాని సూపర్ ఫెయిరీ రెన్. దాని కిలకిలరవాలు మరి ఇళ్లలు అడవిలో ఒక సింఫోనీ లాంటివి. కాబట్టి మీరు తదుపరిసారి ప్రకృతిలో ఉన్నప్పుడు ఈ అద్భుతమైన శబ్దాల కోసం ఒక చెవిని ఉంచండి. మీరు ఏ అరుదైన పక్షిని వినొచ్చో మీకు ఎప్పటికీ తెలియదు. మరిన్ని పక్షి మాయాజాలం కోసం లైక్ చేసి సబ్స్క్రైబ్ చేయండి.